이번에 하여간 좋은 성적에 우리 미스터트롯트에서 박서진 가수가 되면 은혜 잊지 않는다고 많이 좀 우리가 홍보해 주셔야 되겠습니다. 자 우리 홍보해 주시면 박수 한 번 더 개최해 주시기 바랍니다. 자 박서진을 한 번만 예언을 해 주십시오. 박서진! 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 나팔팔! 나팔팔! 네 저희들 우리 자랑스러운 밀양박씨 후손으로 정말 자랑스럽게 열심히 하겠습니다. 자 이번에는 박서진이 안아갖고 박서진 가수의 노래 꽃이 풉니다와 제가 한 번 신나게 해드리고 우리 태민 회장님 다시 한 번 모시고 끝내겠습니다. 자 여러분 나팔팔 일어나세요! 음악 교육! 깃발 앞으로! 쇼팔! 쇼팔! 쇼쇼쇼쇼쇼쇼! 휩미나 휩미나가 휩미나 사랑의 끝이 핍니다 당신만 당신만 보면 내 마음 내 마음 가슴에 핍니다 꽃이 핍니다 내 자신의 꽃이 핍니다 내 자신의 꽃이 핍니다 공간에 가득여운 피는 꽃보다 당신 얼굴에 핀 꽃이 거쳐와 내 자신의 꽃이 핍니다 당신을 만난 당신을 만난 피는 꽃 사람 꽃이 장빛보다도 국백보다도 남다른 꽃이 내 자신의 꽃이 핍니다 내 자신의 꽃이 핀 꽃